북한이 고체 연료 장거리 미사일 엔진의 최종 지상 시험을 완료했다고 발표했습니다. 김정은 위원장이 직접 참관했으며 이를 중대한 변화라고 평가했습니다. 고체 연료 미사일은 액체 연료보다 발사, 준비 시간이 짧고 기습 발사가 가능해 실전성이 높습니다. 북한은 이 엔진을 차세대 화성-20 ICBM에 적용할 계획이라고 밝혔습니다. 전문가들은 이번 시험이 미국 본토까지 위협할 수 있는 ICBM 발사로 이어질 수 있다고 경고했습니다. 이에 따라 한반도와 동북아의 긴장이 더욱 고조될 전망입니다.